హాయ్ అండి. హక్కా నూడిల్స్ రెసిపీ చూద్దామా? స్ట్రీట్ ఫుడ్ లాగా పొడి పొడిగా ఉండేటట్లు హక్కా నూడిల్స్ ఇంట్లో ఉన్న ఐటమ్స్‌తో చేయడం ఎలాగా? దీనికి నేను క్యాబేజ్, క్యారెట్, బఠానీ, బీన్స్, క్యాప్సికమ్, టమాటా, ఉల్లిపాయ తీసుకుంటున్నానండి. అలాగే సాసెస్‌ని టమాటా కెచప్, టమాటా సాస్, బ్రౌన్ సాస్, చీజ్ సాస్, నూడిల్స్ మసాలా, బటర్, నూడిల్స్, ఉప్పు, కారం, నూనె తీసుకుంటాం. నూడిల్స్ ఉడికించేటప్పుడు కానీ మనం ఓ 2 చుక్కలు నూనె వేస్తే నూడిల్స్ పొడి పొడిగా ఉంటాయండి. లేకపోతే మ్యాగీ నూడిల్స్‌లా కొద్దిగా అతుక్కుంటాయి. అలా కాకుండా మనకి స్ట్రీట్ టైప్‌లో పొడి పొడిగా ఉండాలంటే కొద్దిగా నూనె వేస్తే సరిపోతుంది. దాన్ని బాగా కలుపుకొని ఒక 10 మినిట్స్ మినిమం పడుతుందండి. 10-12 మినిట్స్ పెట్టొచ్చు. బాగా ఉడికిన తర్వాత మనకి ఇలా పొడి పొడిగా కనిపిస్తుంది. ఈ పొడి పొడిగా కనిపించేటట్లు ఉండాలంటే నూనె కొద్దిగా వేయాలి. బాగా ఉడికిందో లేదో తెలియడానికి మనకి ఏదైనా ఒక నూడిల్స్ పట్టుకొని అది మన వేలుతో కానీ ఇలా తెంపగలిగితే తెగింది అంటే మాత్రం అది 90% ఉడికిపోయినట్లే. ఒక 2 మినిట్స్ ఉంచుకొని వడతీసుకుంటే సరిపోతుంది. కళాయిలో కొద్దిగా నూనె తీసుకుంటున్నానండి. ఇందులోని నేను మనం కోసి పెట్టుకున్న వెజిటేబుల్స్ అన్నీ వేస్తున్నాను. కొద్దిగా లైట్‌గా బాయిల్ చేస్తాను. కొద్దిగా ఉప్పేసి దాన్ని కలిపి ఉంచుతున్నాను. ఎందుకంటే మనం నూడిల్స్ ఎట్ ఏ టైమ్‌తో పాటు వీటిని చేస్తే కుదరదు. సో, సెపరేట్‌గా చేసుకొని గాని ఉంచుకుంటే మనకి ఎంతెంత మనం క్వాంటిటీ తీసుకొని దానికి సరిపోయేటట్లు మనం వెజిటేబుల్స్, సాసెస్ అన్నీ వేసుకుంటే పర్ఫెక్ట్‌గా మనకొస్తుంది. ఎక్కువ క్వాంటిటీ అయితే కలపలేకపోతాం. నేను ప్యాన్‌లో కొద్దిగా బటర్ వేసి మన హాఫ్ బాయిల్ చేసుకున్న వెజిటేబుల్స్, టమాటా కెచప్, టమాటా సాసు, బ్రౌనీ సాసు, కొద్దిగా చీజ్ సాస్ ఇవన్నీ వేసానండి. ఇవే కాకుండా మీకు ఇంట్లో అవైలబుల్ ఐటమ్స్ మీరు వేసుకోవచ్చు. సాస్ టమాటా ప్యూరీ ముఖ్యం. దాని తర్వాత టమాటా కెచప్, చీజ్ ఆప్షనల్. మీరు ఇంకేమైనా వేసుకోవచ్చు చీజ్ సాస్ బదులుగా. సోయా సాస్ ఇవన్నీ అవైలబిలిటీలో ఉంటే అవన్నీ వేసుకోండి. ఆఫ్టర్ దట్ నూడిల్స్ వేసుకొని బాగా స్ప్రెడ్ అయినట్లు చూసుకోవాలి. ఈ సాసెస్లో మనం ఎంత స్ప్రెడ్ చేసి ఆ నూడిల్స్కి బాగా కలపగలిగితే అంత టేస్ట్ అండి. ఏ క్వాలిటీ అయినా మీరు తీసుకోండి, ఏ బ్రాండ్ ఐటమ్స్ అయినా తీసుకోండి, కానీ ఈ హక్కా నూడిల్స్కి వాటిని బాగా పట్టించాలండి. బాగా కలపడంలోనే మనకి ఆ టేస్ట్ అనేది ఉంటుంది. ఇక్కడ నేను ఏ మసాలా వేయలేదు. ఎందుకంటే సాసెస్ బాగా ఒక ట్రిప్ బాగా మనకి సెట్ అయిన తర్వాత ఉప్పు, కారం, ధనియాల పొడి కావాలంటే వేసుకోవచ్చు, గరం మసాలా అకార్డింగ్ టు మీ టేస్ట్, నూడిల్స్ పౌడర్ ఇలాంటివి వేసుకొని మనం కలిపితే బెటర్. ఎందుకు అంటే ఒక గ్రేవీ టైప్లో ఉన్నదంతా ముందు నూడిల్స్కి పట్టిన తర్వాత ఈ పొడులు పడతాయి. దానిపైన ఉన్న ఆ స్పైసీనెస్ ఇప్పుడు మనకు తెలుస్తుంది. అదే కానీ సాసెస్లోని కానీ వేసేస్తే ఇంత స్పైసీనెస్ అనేది మనకు తెలియదు. ఇక్కడ కొంతమందికి కొద్దిగా అతుక్కునేటట్లు ఫీలింగ్ ఉంటే వాళ్ళు కొద్దిగా బటర్ అయినా ఆయిల్ అయినా దాని మీద స్ప్రెడ్ చేయండి. ఎందుకంటే ప్యాన్కి ఒక్కొక్కసారి అతుక్కోవచ్చు. రెండోది హై ఫ్లేమ్లో కాకుండా మీడియం ఫ్లేమ్లోని మనం కుక్ చేస్తే బెటర్. బాగా అయిన తర్వాత హై ఫ్లేమ్లో పెట్టుకొని అప్పుడు నూడిల్స్ బాగా కలపడం స్టార్ట్ చేస్తే మనకి ఆ స్ట్రీట్ ఫ్లేవర్ అనేది వస్తుంది. మనకు హక్కా నూడిల్స్ ఫ్లేవర్ అనేది బాగా వస్తుంది. దీన్ని మనం మీడియం ఫ్లేవర్లో ఒకసారి కలుపుకొని ఒక 2-3 మినిట్స్ మూతగాని పెట్టి ఉంచితే అది మనకి ఏమైనా బాయిల్ కానివైనా లేకపోతే ఇది ఉన్నా అవన్నీ బాయిల్ అవుతాయి. బాయిల్ అయిన తర్వాత ఇప్పుడు మీరు హై ఫ్లేమ్లోకి పెట్టుకొని బాగా కలిపితే మీకు ఇలాగా నూడిల్స్ చూపిస్తున్నాను చూడండి. ఫోక్తో మనం పైకి ఎత్తేటప్పుడు నూడిల్స్ కరెక్ట్గా మనకు పైకి వచ్చేటట్లు ఉంటే మనకు కరెక్ట్గా నూడిల్స్ వచ్చేసినట్లేనండి. ఇంతేనండి హక్కా నూడిల్స్. దీనికి మీరు కావాలనుకుంటే తెల్లుల్లిపాయ వేసుకోవచ్చు. నేను వేయలేదు, ఆప్షనల్ అది. కొత్తిమీర కొత్తిమీర వేసి నేను సర్వ్ చేస్తున్నానండి. ఇంతే హక్కా నూడిల్స్. మీకు ఈ రెసిపీ కానీ నచ్చినట్లయితే లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.